ស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកជាកិច្ចចាប់ផ្ដើមកម្មវិធីផ្សាយនៅពេលនេះខ្ញុំនៅសារឹមនិងសហការីរបស់យើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃពុធទី30ខែសីហាគ.ស.ពីពាន់ដប់ប្រាំពីរដែលត្រូវនឹងថ្ងៃ9កើតខែផលិតបុត្រឆ្នាំរកានុត្តសៈពុទ្ធសករាជ2561លោកអ្នកនាងមនអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅប្រក្រតីលំថ្ងៃពុធនេះរួមមានអំពីពលរដ្ឋរងគ្រោះពីទំនប់វារីអគ្គិសនីសូមឲ្យរដ្ឋាភិបាលបញ្ឈប់ការបណ្ដេញចេញទាំងបង្ខំរដ្ឋាភិបាលញូហ្សេឡង់ថារដ្ឋាភិបាលញូហ្សេឡង់នៅបន្តឃ្លាំមើលការបោះឆ្នោតនៅកម្ពុជាអង្គការសង្គមស៊ីវិលថាមានការប្រយុទ្ធបារម្ភចំពោះដំណើរការអភិវឌ្ឍប្រកបដោយចីរភាពរួមជាមួយនឹងដំណឹងសំខាន់ៗមួយចំនួនទៀតដែលន
ទីមួយថ្មីផ្ដោតអំពីសេរីភាពនៃការផ្សាយព័ត៌មានពិតនៅកម្ពុជារងការគាបសង្កត់ប្រកបដោយគ្រោះថ្នាក់អ្នកវិភាគឯករាជ្យពីរូបនៅកម្ពុជាបំភ្លឺពិស្ដាទី២ជាបទវិភាគសំខាន់មួយទៀតដែរប៉ុន្តែត្រូវអំពីថាតើលោកហ៊ុនសែននឹងខ្លាយជាអ្នកបង្កាត់និងជាអ្នកពន្លត់ភ្លើងសង្គ្រាមនៅកម្ពុជាមែនឬទេតើមានព្រឹត្តិការណ៍សំខាន់ៗអ្វីខ្លះដែលបង្កឲ្យមានចងល់បែបនេះលោកបណ្ឌិតឌីក្រេតពីប្រទេសបារាំងវិភាគ
ទីបីជាកិច្ចពិភាក្សាថ្មីមួយប្រដ័យជគុណសុំសរិទ្ធសាកសួររដ្ឋអនុបណ្ឌិតសេងសុផាន់អំពីគោលការណ៍នៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលថាអាស្រ័យលើរដ្ឋធម្មនុញ្ញមិនមែនអាស្រ័យទៅលើចំនួនគ្នាច្រើនលើកដៃគ្រប់គ្រងក្នុងការធ្វើវិសោធនកម្មច្បាប់នីមួយៗនោះទេតើមានការបំពេញលើរដ្ឋធម្មនុញ្ញត្រង់ចំណុចណាខ្លះ ដើម្បីជ្រាបចម្លើយពុស្ដាយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះទៅតាមលំដាប់ដោយមេត្រីចិត្តចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពុស្ដាទៅតាមលំដាប់ដូចតទៅ ជនជាតិដើមភាគតិចដែលរងផលប៉ះពាល់ពីគម្រោងអភិវឌ្ឍទំនប់វារីអគ្គិសនីខេត្តស្ទឹងត្រែងទាមទារឱ្យរដ្ឋាភិបាលផ្ដល់សេវាសាធារណៈជូនពួកគេវិញនិងបញ្ឈប់ការបណ្ដេញចេញទាំងបង្ខំ ជនជាតិដើមភាគតិចប្រមាណ20នាក់មកពីឃុំក្បាលរមៀនិងឃុំស្រែកោក្នុងស្រុកសេសានខេត្តស្ទឹងត្រែងកាលពីថ្ងៃទី29ខែសីហាឆ្នាំ2017បានប្រមូលផ្ដុំគ្នាដាក់ញត្តិនៅក្រសួងមហាផ្ទៃនិងខកតការឡើងនយោបាយរដ្ឋមន្ត្រីដើម្បីសុំឲ្យរដ្ឋាភិបាលដំណើរការឡើងវិញនៅសេវាសាធារណៈនិងបញ្ឈប់ការយកកម្លាំងប្រដាប់អាវុធមកគម្រាមកំហែងលើពួកគេទៀត ជនជាតិដើមភាគតិចពូនកញ្ញាជើងស្រីមុំបាននិយាយប្រាប់អ្នកសារព័ត៌មានថាក្រុមគម្រោងអភិវឌ្ឍទំនប់វារីអគ្គិសនីសេសានក្រៅពីអាជ្ញាធរបានផ្ដល់សេវាសាធារណៈផ្សេងៗនៅឃុំក្បាលរមៀសនិងឃុំស្រែកោទាំងស្រុងតាំងពីឆ្នាំ2015និងបានប្រើប្រាស់កម្លាំងប្រដាប់អាវុធទៅគម្រាមកំហែងពលរដ្ឋឲ្យចាកចេញពីភូមិចាស់ទៀតផងដែលកញ្ញាយល់ថាសកម្មភាពទាំងនេះគឺជាការរើសអើងនិងរំលោភសិទ្ធិជនជាតិដើមភាគតិច ខ្មែងខ្មែរអាយុដែលត្រូវចូលរៀនក៏បានរៀនសូត្រដែរអញ្ចឹងទៀមទាឲ្យរដ្ឋាភិបាលនឹងយកចិត្តទុកដាក់ក្នុងការដោះស្រាយតទៅនឹងសេវាទាំងអស់នឹងដែរព្រោះអីឥឡូវគាត់ផ្ដាច់ទាំងស្រុងទាំងផ្លូវដើរថែមទាំងដាក់កងកម្លាំងបដិវត្តដាក់អញ្ចឹងសំដែរគាត់អត់មានអីតតាំងរបស់យើងឯងក្រៅពីការទៀមទានៅសិទ្ធិសេរីភាពរបស់គាត់អត់មានអីក្រៅពីនឹងឯងហើយការរស់នៅក្នុងគាត់គឺគាត់ទៀមទារស់នៅនៅកន្លែងចាស់ដែរព្
ពលរដ្ឋម្នាក់ទៀតអ្នកស្រីសារុនសុខុនបានឲ្យដឹងថាគម្រោងអភិវឌ្ឍន៍ទំនប់វារីអគ្គិសនីសេសានក្រៅពីនេះកំពុងធ្វើឲ្យប៉ះពាល់ដល់ជីវភាពរស់នៅប្រពៃណីទំនៀមទម្លាប់និងអត្តសញ្ញាណរបស់ពួកគាត់ផងដែរ พวกย่อมมันจำตัวเต้กวัดจอดเฟือกตัวตั้งสนใจไปยังหาเรื่องคุ้มหรือไม่ทานพวกย่อมเนี่ยได้ที่พวกย่อมได้แฝดได้จับพวกย่อมให้โปร่งเสียงไปจมเงินรับพวกย่อมเรื่องอะไรเนี่ยตาพวกย่อมปัดบังเนาะทั่วไม่ทักย่อมมีชื่อจ่าเพชรเบอร์จมพัวรูปวัดไว้เนาะบนต้นตะเกียงดังบังคอมกวัดเต้าจังตะกวัดเนี่ยตาชื่อจ่าเด็กย่อมอ่ะใส่เชือกเส้นคือโผล่โดนตาหรือบอกพวกย่อมดังให้ได้ไอ้พวกย่อมไอ้จ่าจอดเป็นกดบ้าน
ខ្ញុំសុខចិត្តរស់នៅកន្លែងនឹងពួកខ្ញុំអាចចាកចេញពីវត្តបានទេទីមួយគឺដើម្បីអុកវិញ្ញាណរបស់ពួកគាត់ឲ្យបានស្ងាត់ជាមួយពួកខ្ញុំ មន្ត្រីក្រសួងហាផ្ទៃបានអនុញ្ញាតឲ្យដំណើរពលរដ្ឋចូលដាក់ញត្តិផ្ទាល់ហើយដំណើរពលរដ្ឋបានឯកដឹងថាមន្ត្រីក្រសួងសន្យាជួយដោះស្រាយចំណែកមន្ត្រីខុសតកាឡើងនយោរដ្ឋមន្ត្រីគឺលោកគង់ចម្រើនបានទទួលញត្តិពីពលរដ្ឋដែរហើយឆ្លើយសំណួរអ្នកសារព័ត៌មានថាលោកនឹងបញ្ជូនឯកសារនោះឲ្យមន្ត្រីជំនាញពិនិត្យបន្តទៀតគម្រោងទំនប់វារីអគ្គិសនីសេសានក្រៅពីនេះបានធ្វើឲ្យប៉ះពាល់ដល់ភូមិចំនួន 6,640 ครัวซาแต่ระหุดาวเป็นนี้เนี่ยได้โรงพอลปะปวลบานสำหรับตัวโยกสำนองประมาณ83%ขณะมวยรวยมาเพิ่มประมวลเกลือซากองปงโรงจังดำนอสไรกระทรวงแรงหนึ่งทำมาปุ๋ยครอบอ้อยดังทาวิริยะกิสนีเซซานคราวปีนี้เจียกรมร้องระบบรอดทาผิบาลได้ปลอดสัตว์เอากรมหุ้นไอกระชนมวย ដែលមានភាគហ៊ុន២ចិន56%កម្ពុជា33%និងវៀតណាម10%វិរិយគិសនីសេសានក្រៅពីនេះចំណាយទឹកប្រាក់7,800,000ដុល្លារអាមេរិកដែលរំពឹងថាបានធ្វើមកពលអគិសនី400មេហ្គាវ៉ាត់វិទ្យុសៀមិនជាសម្លេងជនរងគ្រោះ ប្រធានគណៈបក្សសង្គ្រោះជាតិបានឯកដឹងថារដ្ឋាភិបាលញូហ្សេឡង់នៅតែបន្តឃ្លាំមើលដំណើរការបោះឆ្នោតថ្នាក់ជាតិនាឆ្នាំក្រោយ ឯកអគ្គរដ្ឋទូតប្រទេសញូហ្សេឡង់ប្រចាំប្រទេសទាំង3មានកម្ពុជានិងឡាវលោកមែលគីនបានលើកឡើងថារដ្ឋាភិបាលញូហ្សេឡង់នឹងបន្តយកចិត្តទុកដាក់ខ្ពស់ចំពោះដំណើរការឃ្លាំមើលស្ថានភាពនយោបាយនៅកាបូឆ្នោតនៅកម្ពុជានេះបើតាមការអ้าง លើទំព័រ Facebookរបស់លោកកឹមសុខានៅថ្ងៃទី24ខែសីហាបន្ទាប់ពីបញ្ចប់កិច្ចពិភាក្សាការងារមួយចំនួននៅទីស្នាក់ការកណ្ដាលរបស់គណៈបក្សសង្គ្រោះជាតិនៅរាជធានីភ្នំពេញ ការអង្គនេះហាក់ធ្វើឡើងបន្ទាប់ពីមជ្ឈដ្ឋានជាតិនិងអន្តរជាតិនិងគណៈបកប្រឆាំងបានរិះគន់រដ្ឋាភិបាលកម្ពុជាដែលបានបិទអង្គការមនុស្សធម៌អាមេរិកមួយនិងការហាមឃាត់លើបណ្ដាសារព័ត៌មានមួយចំនួននាពេលថ្មីៗនេះថាជាការគាបសង្កត់ផ្នែកនយោបាយមួយមុនការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ2018ខាងមុខនេះ អង្គការសង្គមស៊ីវិលបានលើកឡើងថាពួកគេមានការព្រួយបារម្ភចំពោះការរៀបចំនិងអនុវត្តទិសដៅអភិវឌ្ឍប្រកបដោយចីរភាពរបស់រដ្ឋាភិបាលកម្ពុជាដោយថាការប្រតិបត្តិនៅមានភាពយឺតយ៉ាវនិងខ្វះការចូលរួមពីក្រុមអង្គការសង្គមស៊ីវិល នៅក្នុងសិក្ខាសាលាពិគ្រោះយោបល់អំពីទស្សនវិស័យចំពោះអង្គការសង្គមស៊ីវិលទៅលើគោលដៅអភិវឌ្ឍប្រកបដោយចីរភាពរបស់កម្ពុជាការពិតថ្ងៃទី23ខែសីហាតំណាងអង្គការសង្គមស៊ីវិលបានបង្ហាញការព្រួយបារម្ភចំពោះទិសដៅអភិវឌ្ឍបន្តរបស់ប្រទេសកម្ពុជាព្រោះថានៅខ្វះចំណុចខ្វះខាតនៅឡើយនាយកប្រតិបត្តិអង្គការសិលីកាអ្នកស្រីធីតាគឺបានលើកឡើងនៅក្នុងសិក្ខាសាលានោះថាលោកស្រីមានការព្រួយបារម្ភចំពោះការអភិវឌ្ឍផែនការ ដោយអភិវឌ្ឍប្រកបដោយចីរភាពរបស់ប្រទេសកម្ពុជានេះដោយថាអាចនឹងជួបប្រទះនូវឧបសគ្គច្រើនលោកស្រីក៏មានប្រសាសន៍បន្ថែមថាផែនការនេះត្រូវបានពន្យាពេលជាបន្តបន្ទាប់ ខ្ញុំឃើញថាការយល់ដឹងទៅលើរឿងការធ្វើសចនាករនិងការរៀបចំឲ្យមានសចនាករនិងទិសដៅរបស់គោលដៅមួយមួយនោះនៅមានភាពរអាក់រអួលច្រើនដែលយើងមើលឃើញហើយថាបញ្ហាទិសដៅសារការយល់ដឹងនិងការរៀបចំសចនាករនោះនៅមានបញ្ហាច្រើនដែលធ្វើឲ្យផែនការគេហៅថាផែនការដែលសម្រាប់រៀបចំឲ្យចេញនោះមានការយឺតយ៉ាវដែលត្រូវចេញតាំងពីខែបំពេញឥឡូវខែបំបីអត់ទាន់បានឥឡូវគឺលើករហូតដល់ខែទី10ទៀតចា អញ្ចឹងទៅប្រហែលជាមានការលំបាកច្រើនហើយយើងជាសង្គមសិវិលមានការព្រួយបារម្ភព្រោះបើសិនណាជាមិនមានការពិភាក្សាត្រឹមត្រូវដូចនិយាយថាបញ្ហាដែលកើតមានឡើងបានទាត់ចោលទៅឲ្យក្រសួងសម័យរៀងខ្លួនវិញ គោលដៅអភិវឌ្ឍប្រកបដោយចីរភាពគឺជាផែនការរយៈពេល15ឆ្នាំឆ្នាំ 2015-30 ដែលមានចំនួន17ចំណុចត្រូវបានបង្កើតឡើងដោយអង្គការសហប្រជាជាតិកាលពីឆ្នាំ 2015 គោលដៅអភិវឌ្ឍនេះ មានគោលបំណងលើកស្ទួយដល់ការអភិវឌ្ឍរបស់បណ្ដាប្រទេសជាសមាជិករបស់អង្គការនេះពាក់ព័ន្ធនឹងការអភិវឌ្ឍនេះដែរលោកស្រីធីតាគឺបានបញ្ចេញទស្សនៈថាក្នុងចំណោមគោលការណ៍អភិវឌ្ឍទាំងអស់ចំណុចសំខាន់ដែលកម្ពុជាគួរដោះស្រាយមានដូចជាការកាត់បន្ថយភាពក្រីក្របញ្ហាសុខុមាលភាពមាតានិងកុមារវិស័យអប់រំវិសមភាព gender បរិស្ថាននិងអភិបាលកិច្ចថ្លែងនៅក្នុងពិធីនោះដែរនាយកប្រតិបត្តិវេទិកានៃអង្គការមិនមែនរដ្ឋាភិបាលស្ដីពីកម្ពុជាហៅកាត់
า NGO Forum ลูกตักวันราเลือกลางถ้าองค์โรนี้ไออภิวัตเตอร์บานมุนชั้นปีปอนสามสิบอัสไรถ้ากัมพูชีมีนกาอภิวัตภายในเศรษฐกิจสังคมประเทศไทยหนึ่งมีนกาโจร่วมตุกรุเพคีเปียป้อนแต่งออสไลเลอร์ต้องกำนันเศรษฐกิจการวัดสังคมการการพิจารณาสกมาเทียบต้องจีจวนนำมือเทียบอัสไลเลอร์ทุนเทียนตัดเชียบยืนแต่มีนองการประดับบัตรกา รอดในขนมชนะมวยมวยสเตอร์เพียบเศรษฐกิจสามเด็กเพียบในการโจรมพอพิจิตรจนคือเมียนสารสำคัญการโจรมกรุเพียบที่ต่างอ่ะก็ได้อภิวัตประกอบในเชื้อเพียบระบบองค์การสหประชาชาติจำนวนดับปรางปีจำนวนแต่กัมพูชีมันแทนโกลกาจำนวนมวยจำนวนเจ็ดตะเลโกลกาดับปรางปีนู่คือการเบาสมานนินโกลกาอภิวัตประกอบในเชื้อเพียบระบบกัมพูชีมีโดยเชื้อการเป็นชอบเพียบไกลกร เลือกกำปูวิสัยกาศกรรมเลือกกำปูสกปรกเพียบวงเริงวิสัยอบรมบำบัดการเรืออ่างเพชรการทินเนียนเนื้อตักสะอาดสำหรับประชาชนปราบปรากการเลือกกำปูกับนานเศรษฐกิจการก่อสร้างให้ท่าราชนาสมบูรณ์เพื่อเอาเมียนเพียบสมาร์คเนียร์เรียงประชาชนสวัสดิ์เพียบตีกรงสเตอร์เพียบในการปราบปรากผลิตภัณฑ์ การประชังหนังกาปลาทุ่งอากาศเสถียรอภิเรตทนเทียนในขนมสมดการตบสกัดหนังกาบัดบ้องจีเวชุมโรยุติทัวสังกุมปุงเรืองเพื่อเชื่อใจกูสำหรับอภิวัตหนังกาบ้องสังอาหนิน สมัติกิจบังกราบเครื่องเงียนกัมพูชีบันโรเคยหนึ่งจับจนเจ็บเวียดนามเจ็ดมาภายเนี่ยแปะปอนหนึ่งเครื่องเงียนเจียงไซส์สับกิโลกรัมหนึ่งซอมเพรียมวยจำนวนเตียนอาเกสนาการะท่านโกบาเชียดบานจบไซส์ในไทยดีมาภายประมวลคายใส่หาผ่าระบายการระตะเพาะในเคสหประเทศบัตรกาบังกราบเครื่องเงียนแปะปอนหนึ่งจนเจ็บเวียดนาม ระยะเป็นมวยชนะสมัติกายกัมพูชีขอดคลุ้นจนจีเวียดนามมาดับปรางปีเนี่ยนังวัดโถตางเครื่องเงี้ยนจำนวนสายสับไว้กับเบียปรามกิโลกรัมหนึ่งซ้อมเพรียมวยจำนวนเทียนในขนมกาบังกราบกะระในจุ่ยโดเครื่องเงี้ยนคอชบับทมจำนวนปรางใบกะระในจนไม่ระบายการยุติเนียกาประโยชน์ประชังเครื่องเงี้ยนเลือดตีมวยระยะเป็นประมวลไทยดับโบชนะปีปอนดับปรางปีอันยาทอเชียบานบังกราบกรมหมุกสัญญาใจใจเครื่องเงี้ยนปานเชี่ยงวนปอนกะระในหนึ่งขอดคลุ้นจนซ้อมไซบานเชี่ยงมวยเมินเนี่ย ในตุ่ยอย่างประเทศกัมพูชีจะลงแนวนี้มันแนวสามจุดตีเมตรได้ปอนดมีนสำคัญสำคัญในพระปรลมไทยปุ่นนี้ในรายการจูนในนิคมซาวมาสมันชอบทำตายปนไหนซีอัมอันที่องค์การสารปอนดมีนไอกรีกไทยบาลปอนดมีนประจำทางไงในวิจุเซียมอันเติบบานเหมือนจับตำบันเหมือนนิกได้ก็ยังขยมหนึ่งเดียนเสกได้รีกาใบตีดส้มอันเจอโลกแนวนี้ตามดานสับเติบตามลมดับ ประเทศเปรตมีนเสรีเพียบเป็นหนึ่งขนมการตัดตัวบ้านปอดเมียนปิดเลือกกรุบวิสัยปิเซสถาบันแตงอ้อในประปอนทรัพย์ใจมีนเสรีเพียบเป็นหนึ่งขนมการใช้ปอดเมียนปิดคือจังในไฮได้เจียโกลการเครื่องในลัทธิประชาธิปไตยเปิดประกาศก็ปัญไตเมดักน้อมโลหิตแสนนังปะกันอำนาจรองการจับท้าบันต่อเก็บสังกัดเสรีเพียบในกาบไซปอดเมียนปิดนังเสรีเพียบในการตัดตัวบ้านปอดเมียนปิดในกัมพูชี เราเลิกปัญหานี้ในยกปอดเมียนในวิชุสีอมอันกัญญาปัญญเพียส้มจุนสกเดียริกาปุสดาดังนี้วิเพียไอกริกปีรูปในกัมพูชีบอมพลูจุนลำอัดโดยต่อตัวนี้ ไตรเพียประปอมสับไซในกัมพูชีตะบันรุ่นดอจมัดกรุธนาไฮประปอมสับไซปอร์เมียนไดริคอนเทียนอวิจเมียนระบารัฐาภิบาลมวยจำนวนตะบันบัดนังองกาปุงเรื่องละที่ประเทศสับไตระบาอเมริกตะบันบันเดงเจงปีกัมพูชีคณะได้ดำเนินการบัญชีนัดกำปองขจัดหมกดอย่างติดหน้าสถาบันปอร์เมียนจำนวนประมวยตะบันกระทรวงปอร์เมียนบัญชีไอบัตเชียบันตวนกรอมไฮพอลรุมโลก เลือกสิกได้ประกาศอาณาญาติอัตวาจีบกรรมหนึ่งใกล้สนญาระบกระทรวงกาปิดไงตีมาภัยปีใส่หานีสิกได้ประกาศปรมิญระบกระทรวงปรมิญได้บ้านแจ้งอัตวาการดอกอาญาบันยังกำหัดปีสถาบันปรมิญแตงประมวยนุรวมเมียนวิชิว
FM 106.5 MHz មួយរយប្រាំមួយចុចប្រាំពីមេហ្គាហឺតវិទ្យុ ដែលបំរាមហាមមិនអោយធ្វើការផ្សាយព័ត៌មានបន្តទៀតយ៉ាងណាមិញប្រព័ន្ធផ្សាយព័ត៌មានទាំងនោះបានជម្រាបជូនប្រិយមិត្តអ្នកស្ដាប់របស់ខ្លួនឲ្យបើកមើលឬស្ដាប់តាមរយៈបណ្ដាញសង្គម Facebook និងគេហទំព័ររបស់ខ្លួនឯណេះវិញព្រោះវាជាការផ្ដល់ព័ត៌មានចុងក្រោយបន្ទាប់ពីវិទ្យុរបស់ខ្លួនត្រូវបានក្រសួងចាត់វិធានការក្តៅក្តាយយ៉ាងទាន់ហន់មិនតែប៉ុណ្ណោះ វិទ្យាស្ថានជាតិប្រជាធិបតេយ្យហៅកាត់ថា រដ្ឋាភិបាលកម្ពុជាបានចោទអង្គការអាមេរិកមួយនេះថាបានធ្វើប្រន្តិបត្តិការដោយខុសច្បាប់ស្ដីពីអង្គការមិនមែនរដ្ឋាភិបាលដោយបានចោះបញ្ជីជាមួយក្រសួងការបរទេសនោះឡើយហើយថែមទាំងចោទថាអង្គការនេះបានគាំទ្របកប្រឆាំងសម្រាប់ការប្រកួតប្រជែងក្នុងការបោះឆ្នោតជាតិនៅឆ្នាំក្រោយការនេះបន្ទាប់ពីវិទ្យុជិតស្និទ្ធនឹងរដ្ឋាភិបាល Fresh News 5 អង្គការនេះកំពុងរៀបចំយុទ្ធសាស្ត្រផ្ដួលរលំរដ្ឋាភិបាលក្រោយការបោះឆ្នោតសភានីតិការទី 6 នៅឆ្នាំ 2018 ចំណែកឯកសារបរទេសជាកាសែតរបស់អង្គការក្រៅរដ្ឋាភិបាលមួយរបស់សហរដ្ឋអាមេរិកផងដែរនោះគឺកម្ពុជាដាលីត្រូវបានអគ្គនាយកដ្ឋានពន្ធដារជូនដំណឹងដល់រដ្ឋាភិបាលចំពោះបញ្ហាពន្ធជាង 6 លានដុល្លារថាកាសែតមួយនេះមិនបានបង់ជូនរដ្ឋ ចាប់តាំងពីបង្កើតស្ថាប័នឡើងតេតិនដំណឹងបញ្ហាសេរីភាពសារព័ត៌មាននិងការសម្រេចបិទវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យនេះបានធ្វើឲ្យសហរដ្ឋអាមេរិកនិងសហគមន៍អន្តរជាតិអង្គការសហប្រជាជាតិបានសុទ្ធតែជាម្ចាស់ជំនួយនៅកម្ពុជាចេញលិខិតថ្កោលទោសជាបន្តបន្ទាប់សមាជិកប្រសិទ្ធិអាមេរិកដ៏មានឥទ្ធិពលមួយរូបបានបញ្ចេញមតិចំពោះព្រឹត្តិការណ៍នេះថា លោកហ៊ុនសែនកំពុងប្រើមធ្យោបាយផ្តាច់ការដើម្បីបំបាត់សម្លេងប្រឆាំងនៅកម្ពុជានាពេលបោះឆ្នោតជិតមកដល់ លោកចងម៉ាខែនមានទស្សនៈដូចនេះថានេះគឺជាសកម្មភាពចុងក្រោយបង្អស់ក្នុងយុទ្ធនាការរបស់រដ្ឋាភិបាលដើម្បីបំបិទសម្លេងភាគីនៃលទ្ធិប្រជាធិបតេយ្យយាយីដល់ក្រុមសង្គមស៊ីវិលនិងរឹតបន្តឹងប្រព័ន្ធផ្សព្វផ្សាយដើម្បីរារាំងដល់ដំណើរការបោះឆ្នោតជាតិដោយចំហនិងសេរីនៅឆ្នាំក្រោយតាមរយៈការបណ្តេញបុគ្គលិកអង្គការ NDI នាយករដ្ឋមន្ត្រីកម្ពុជាលោកហ៊ុនសែនគឺកំពុងបង្ហាញថាគាត់ភ័យខ្លាច សង្គមមួយដែលមានការបើកចំហនិងការពិភាក្សាដេញដោលហើយថាលោកហ៊ុនសែននឹងហ៊ានប្រើយុទ្ធសាស្ត្របែបប្រដិកាដើម្បីជៀសសង្កត់ពួកគេអង្គការក្រុមមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch ក៏បានសម្ដែងការមិនពេញចិត្តចំពោះបញ្ហានេះដែរដោយសូមឲ្យលោកហ៊ុនសែនបញ្ឈប់សកម្មភាពគំរាមកំហែងលើគ្រប់វិធីទាំងអស់ចំពោះក្រុមអ្នករិះគន់ បញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជាក្រុមអ្នកប្រឆាំងរដ្ឋាភិបាលនិងសកម្មជនសង្គមដទៃទៀតព្រោះដំណើរការបោះឆ្នោតកំពុងរៀបនិងប្រព្រឹត្តឡើងដែលធ្វើឲ្យមជ្ឈដ្ឋានក្នុងនិងក្រៅស្រុកមានការព្រួយបារម្ភយ៉ាងខ្លាំងលើបញ្ហានេះមួយវិញទៀតប្រតិកម្មធ្ងន់ធ្ងរពីស្ថានទូតអាមេរិកនៅកម្ពុជាជារឿងដ៏ភ្ញាក់ផ្អើលនិងជាការដាស់តឿនកម្ពុជាម្ដងទៀតអំពីលទ្ធិប្រជាធិបតេយ្យដែលកម្ពុជាយល់ព្រមប្រកា
ในการประกันยกลัทธิประชาธิปไตยสไรประชาชนจุดถมได้มกตุลปีนี้ตามมีเรื่องราวเอาไว้คละกัมพูชามันบังเปลี่ยนนู่เชื่อปิเสคือการบันดังองการมวยได้ตัวบางการกรุปิภพโลกตายเตลบานกำจัดเจงปิกัมพูชีสถานตุนดำเร็จบานอาอังทากาเจ้าประกันองการมวยนี้คือข้อแจ้งสรอง ปูมันชอเลยยึดแต่ทอนอุไลเมียนเพียบหลุมเอียงองการมวยนี้มันแม่นมันดอกบรรดาแต่ปะประชานุเตใต้องการนี้มอทัวกาอย่างเจสนัดเฉียวมวยนังกระซ่วงมหาปไตยนังกันณะกรรมาธิการเชียดเรียบจำการบัญชนาทิดพอง
ដែលធ្វើឲ្យបរិយាកាសបោះឆ្នោតកន្លងមកមានលទ្ធភាពសេរីនិងត្រឹមត្រូវអាមេរិកសង្កត់ធ្ងន់ទៀតថាការដែលមិនចោះបញ្ជីឲ្យអង្គការនេះជាកំហុសរដ្ឋាភិបាលកម្ពុជាដែលក្រសួងការបរទេសមិនអើពើនឹងសំណើរបស់អង្គការនេះកន្លងមកហើយពេលនេះមកជាទម្លាក់កំហុសដ៏ធំនេះមកលើអង្គការ NDI ទៅវិញអាមេរិកថាកម្ពុជាខ្លួនឯងទេដែលកំពុងធ្វើខុសនឹងច្បាប់នៃអង្គការក្រៅរដ្ឋាភិបាល ជាការឆ្លើយតបរាល់ចម្ងល់នៃការបិទប្រព័ន្ធផ្សព្វផ្សាយនិងសកម្មភាពអង្គការប្រជាធិបតេយ្យមួយរបស់អាមេរិករដ្ឋមន្ត្រីក្រសួងព័ត៌មានលោកខៀវកញ្ញរិទ្ធបានធ្វើសន្និសីទសារព័ត៌មាននៅថ្ងៃ23សីហាថាអ្វីៗដែលរដ្ឋាភិបាលកម្ពុជាកំពុងធ្វើគឺកំពុងអនុវត្តផ្លូវច្បាប់យ៉ាងតឹងរ៉ឹងដើម្បីពង្រឹងនីតិរដ្ឋដែលពុំមែនជាចេតនានយោបាយឡើយ ព្រោះថាស្ថាប័នព័ត៌មានទាំងនោះដឹងខ្លួនមិនហ៊ាននឹងមកតវ៉ាផងយ៉ាងណាមិញវិទ្យុ VOD ដែលជាវិទ្យុល្បីល្បាញមួយមានភាពឯករាជ្យក្នុងស្រុកកំពុងរងភាពអយុត្តិធម៌ចេញសេចក្តីប្រកាសយល់ឃើញថារដ្ឋាភិបាលបាននឹងកំពុងគម្រាមកំហែងប្រឆាំងនឹងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យដូចជាសារព័ត៌មានមួយចំនួន Cambodia Daily វិទ្យុ អាស៊ីសេរី វិទ្យុ សំឡេងប្រជាធិបតេយ្យអាមេរិកនៅកម្ពុជា គឺជាចេតនានយោបាយឆ្ពោះទៅរកការបិទឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រដែលនឹងប្រព្រឹត្តទៅនៅខែកក្កដាឆ្នាំ2018នាយកប្រតិបត្តិមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យបានថ្លែងថាការធ្វើទុកបុកម្នេញប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនឹងធ្វើឲ្យប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរដល់ដំណើរការបិទឆ្នោតនៅកម្ពុជាបើនិយាយពីការផ្អាកឲ្យមានការចាក់ផ្សាយរបស់ប្រព័ន្ធផ្សព្វផ្សាយទាំងនោះវារ
ស្រីទៀតសារព័ត៌មានត្រូវពេលដែលមានការធានាពីកិច្ចព្រមព្រៀងសន្តិភាពមួយពាន់ប្រាំបួនរយកៅសិបមួយត្រូវបានធ្វើទុកបុកម្នេញដូចនេះគឺជាការប៉ះពាល់ធៀបមួយនៃអភិបាលកិច្ចល្អនិងដំណើរការលទ្ធិប្រជាធិបតេយ្យម្យ៉ាងវិញទៀតតាបិទវិជាស្ថានជាប្រជាធិបតេយ្យ គឺជាការបន្ទាបសម្លេងម្ចាស់ឆ្នោតបំបត្តិសេរីភាពបញ្ចេញមតិរបស់រាស្ត្រក្នុងរដ្ឋគម្រាមកំហែងស្មារតីប្រជាពលរដ្ឋនិងមានផលប៉ះពាល់រយៈពេលវែងដល់ដំណើរការបោះឆ្នោតសភានីតិការទី6ដែលជាពេលវេលាកំណត់ជោគវាសនាប្រជាជាតិខ្ញុំមិននិយាយអំពីចរិតរបស់មេដឹកនាំទេប៉ុន្តែខ្ញុំមិនចាក់ហាប្រព័ន្ធការអនុវត្តច្បាប់នៅកម្ពុជាគឺប្រើប្រាស់ឡើងដោយអ្នកវិជ្ជាការ ได้จ้างและสามนายดูนายต้อนไอ้ปราบกลางโดยประพันธ์ตุลาการมุ่ยได้เป็นไอ้กรณีประพันธ์ตุลาการมุ่ยได้บ่มราจะเลื่อนเลื่อนอำนาจเลื่อนเลื่อนทุนเชียงไอ้ช่วยทางการดัดในจากตรงในประเทศตะวันตกในจังหวัดมุ่ยเชียงมุ่ยจะสำคัญระบบประเทศตะวันตกจะหาประเด็นไปโครงอภิบาลไปจะอ่อนคือการตรวจตัวบ้านพอดำเนียนมุ่ยปิดประกาศโดยเฉพาะดำเนียนและตกอับกระ เอาไปเชื่อสารแต่การสำเร็จจัดประกอบโดยสุจริตในใช้จริงฉะนั้นนี้จะสั่นบะเรียนการบัดเอาไปกองได้การบัดอันตรายคุ้มหรือตัดบัดการบัดอันตรายชาติพอดำเนินไปเฉยเรียนเลยค่ะบ้านหนุนพลายหนุนเทียบมวยในอภิบาลไปจะออกหายจะไม่ติดใจฉะนั้นที่ได้เทียบกับตรงหนึ่งกับชีสฮันอันดีอันนี้เรียนเขายืดออกเรียนแต่การสถาบันอันดีอันชีสฮันอันเอง ถ้าบันอันดีอันนี้เรียนโกดาวที่สำคัญโกดาวที่มุ้ยคือการเลือกกลุ่มผู้สำเร็จระดับจัดหนาวสำนาวที่โกดาวที่ปีคือการเลือกกลุ่มผู้คนเทียบสถาบันประชาธิปไตยสถาบันประชาธิปไตยระดับอันดีอันดอเลยสถาบันใบสถาบันที่มุ้ยจะออกแต่สิ่งคุ้มเสือสถาบันที่ปีคือจะนับปั้นอยู่ใบใช้สถาบันที่ใบคือสถาบันสำหรับสิ่งรู้หนึ่งจัดแจงกับบัตรหนาวฉันกับบัต สถาบันอันดีอันนี้คือหักโดยเชียร์คือชีวิตที่ในการบัดมอดระบบเชียร์ประราชคือชีวิตที่ในการบัดมอดระบบของการสืบคุ้มสืบรู้คือชีวิตการบัดพัดบัดไพ่แต่เราต้องอยากที่ผมนายในขณะปัจจุบันให้นั่งที่ใบคือช่วยบังคับหรือก็กัดผ่อนคลายในชีวิตโจรมือระบบขณะกรรมการเชียร์หรือกรรมการบัดมอดตัว อันนี้ไอ้ก็มีการรุนแรงยิ่งขึ้นเรื่อยๆแต่ละการการจัดการแบบนั้นแต่การไอ้บัตรสั้นไปยื่นยืมปีพอลปักบอลอ่ะไปชิมยืมอยากไปเว้ยปีมุ้ยคือเรื่องการปักบอลแต่เราดำเนินการในการบัตรสั้นให้ดูตัวท่าแต่บัตรสั้นไปยื่นมือจะทำเหมือนยืมการปักบอลอีกทีหนึ่งเลย
còn ta tập sinh được những nuôi ở phía dưới tất nhiên cả tập phó và đó là mà sản cả bậc sản xuất cho nên khi tư tiết cứ bằng hai ông tư tấm mẹ tấm non tâm ta đau cực cực đôi mức như lần dù hỡi từ viên lưu ở tháp bà cảm được chưa chỉ mua nhưng là tháp bà khả lợi thẩm định tại sao ta tháp bàn sản lý ái cứ khi tháp bàn cũng phú mua là bà khả lợi thẩm định đã đào thương khi sẵn khăn trong cái chú con trô tập đạo bằng đạo tư ở mùi chỉ nguyên là không thể phục lúc đã không phân chút mà không bị bắt đấy vì bắt thì mùi thì còn đặt ra của đất sản phẩm nhân nước vì bắt thì tư thì ra của tư thật là chỉ có chuyện tập tài tập tập có hay là bị bắt thì đấy thì coi là chiếc âm này như vậy ແຕ່ເຊິ່ງລູກປະທານປານຍະນະການອາດດອກໄຟບານເຕີໂດຍການດັກສັງເກດປີສະຫະກົມອັນຕະຣາຊາດໂດຍກໍມາຈາກສັນຈາຈໍານວນໃນການປະດານທີ່ປະປອມສັດໄຟດອກວິຊຸຕັງນົງຈັ່ງຕີທີ 2 ទីតាំងដាក់សម្ពាធមិនមែនដាក់សម្ពាធមកកាន់ប្រជាជនឬក៏ប្រជាជាតិទេប៉ុន្តែការដាក់សម្ពាធផ្នែកនយោបាយសេដ្ឋកិច្ចគឺដាក់ទៅកាន់មេដឹកនាំរដ្ឋាភិបាលដើម្បីឲ្យគាត់ធ្វើការកែទម្រង់ឡើងវិញឲ្យគាត់ជំនិតឡើងវិញទៅលើសម្បត្តិការបស់គាត់ប៉ុន្តែកុំយល់ច្រឡំថាគេមានតែការបកស្រាយច្រឡំមួយចំនួនឬក៏ការបកស្រាយដើម្បីបញ្ចោញនយោបាយមួយចំនួនថារដ្ឋការដាក់សម្ពាធគឺដាក់សម្ពាធមកប្រជាជាតិហើយនឹងប្រជាជ
การอาดับสังเกตบ้านคือการบรรโตการต่อสู้มันเจอระบบทางบัญชีอันดับเชียร์มันเป็นจำนวนการลงทุนเพื่อเชียร์ประเทศไทยในการบัญชีการลงทุนเพื่อสังเกตในเรื่องนี้ในตัวเราทีคือการดักสังเกตการในอายุสารณะยืดคนตัดเคลื่อนตัวตัดเบอร์สมรู้มีเรื่องบางอย่างถ่ายมาได้ในสถาบันตัวได้มันได้เอ่ยก้อนปุ่งเรื่องการระบบดักมือเนื้อเราจะเลือกเพื่อดูสถาบันมันได้เป็นเรื่องเราไอ้เรื่องที่ในเรื่องที่พอจะประกอบมันแน่นการอนุญาตดักสมรู้ตัวมือสะมือให้ในตัวลมินการชุดประกอบมือตัวสารมันได้ไอ้เรื่องจำนวนที่ได้ที่คือสัมผัสที่มันจะชนะมันจะชนะเงินสมัครติ้งหนึ่งต้องการกำหนดตัวเลขในอนาคตในวิจัยกระจายการผลิตสินค้าให้เงินตัวรถสามปีแต่การระยะการเรียนจำนวนหนึ่งในการประชุมนี้ให้กับด้วยที่จะแบบสนับสนุนสามปีก่อนเราทำได้มกนาเป็นนี่ท่านอาจารย์นี่กำปั้นแต่ทัวร์ไอ้ตุ่มเนตตุ่มน้องการประชีอเมริกการแต่รุ่งกู้รุ่งเกอร์บันไทม์เพียดได้ให้ทางการประชีการแต่เกินแต่นั่งบ่มน้องมาจ้าจุ่มนุ้ยบ่มป้อนกำลังเศรษฐกิจการประชีได้รุ่งปังท้าหนึ่งทัวร์ไอ้การประชีเชี่ยประเทศมุ้ยประกันโยประชีทับตายจบขึ้นการได้ทัวร์แบบนี้นั่งขี่กรุ๊ปถนัดเบาการประชีบาการนาสหรัฐอเมริกนั่งสหกรมอันดับเชี่ยดักสมพิษนามุ้ยเลือประเทศไกลกรอมุ้ยนี่สำหรับเป็นดารอดท่าพิบัติท่าปุ่งร้อนนิจรอดในการบัญชีก็เตรียมบ้านเนี่ยตามตามปัญหาสังคมในนโยบายโลกบันเด็ดมินี่เบี้ยประสาทารอดท่าพิบัติเพื่อประชิดถับไตตามบ่มบองก้อนโดยข้อปิดการจังบ้านระบบประชิดปวดรอดหายเชื่อมจะดาวการปราบปรามฉบับชีอุปกรณ์มวยดำใบกรุบกรองหนึ่งรัฐมันตั้งประปอมซับไฟแต่งไล่ลูกสำแดงการโปรยบารามปิสไรเพียบซาปรมิ่นหนึ่งรัฐเพียบตัวปรมิ่นไอกรีระบบประชิดปวดรอดเอาไว้ในการใช้ก็คือว่าคนมันโดยไม่เลือกที่เคยทามาวิบากบอกทางในกำลังใช้เทียบในช่วงการประตูก่อนมีในยังการไปใช้ในแต่ละนะอันนี้ยังเคยสมัยในในช่วงและทางมือที่ยังเคยทาเอาไว้ในชุดของเนื้อนี่คือราคาวิบากกำลังไปเทียบโดยเคยการอนุญาตสติมาที่จะที่ตัวไฟถึงตามใบเซ็งในที่แต่ตัวรอดนี่ก็จังหวะแบบที่เป็นการตามใบใบสั่งนั้นเอาไว้ในราคาวิบากก็มือเคยนี่อะไรไปที่การดูเป็นหมักเงินนี่คือปฏิทาเชียร์ตะไคร้นี่คือการมีสมรรถภาพแต่มหาชนตะไคร้เชียร์ตะไคร้เชียร์ตะไคร้เป็นเชียร์ตะไคร้มวยเนาะที่เชียร์ตะไคร้เป็นเชียร์ตะไคร้ในสมองมองบางในเชียร์ตะไคร้เตรียมกระกรำจังกับบัตรในออกกฎชื่อหรือตัวการกินฉบับขณะฟังเดียวบ้างกินฉบับก็อันเชียร์เอาจังหวะนั้นมีเชียร์อุปกรณ์ได้ที่ยังมาพร้าวสำหรับประสาทชื่อมองหรือตะมาอย่างมุ่งมั่นในการส่งมองหรือตาพูดชื่อมองบางทีกิจการยังคืนบาร์ทายบาร์แต่ยังมีของที่ติดตัวมาคืนติดตัวจะมือคืนมาคืนติดตัวจะมือคืนถ้าจิตวิทยาดีใจแต่เราสตรุกรวนลงตาสำหรับประตูบานพอสมบูรณ์ให้เป็นแต่บานเป็นกิจวัตรใจ
ចុះតើរដ្ឋាភិបាលធ្វើបែបហ្នឹងនឹងប៉ះនឹងធ្វើឲ្យមានការប៉ះពាល់ដល់សេរីភាពសារព័ត៌មាននៅកម្ពុជាហើយនឹងការទទួលព័ត៌មានឲ្យបានទូលំទូលាយនៅកម្ពុជាដែរអត់បាទនេះមិនបានចាំជាឆ្លើយក៏យើងឃើញថាមានបានបាត់ទៅកាលណាមិនកាន់តែលេងឲ្យលៀបឆ្លើយដល់តែតែស្រាប់លឺមានអញ្ចឹងហើយមានមានអីស្រាប់តទៅទៀតមានទៅទទួលព័ត៌មានតទៅទៀតចាហើយការពិបាកពណ៌ដល់ដំណើរការវិជាធិបតីយោមគាត់ថាមានប៉ះពាល់ដល់បញ្ហាឯផ្សេងទៀតអត់ចានេះគឺថាបើសិនជាមានប្រតិកម្មនោះវិទ្យាទីអន្តរជាតិមកហើយជួយនឹងមានការប៉ះពាល់ដល់សេដ្ឋកិច្ចនេះបើសិនជាអន្តរជាតិនឹងបន្តធ្វើការជួបសង្កត់ទៅលើប្រទេសយើងទៅសារពីអតីតកាលជាជាតិយើងមានផលប៉ះពាល់ទៅលើសេដ្ឋកិច្ចបន្តទៅទៀតចា៎យើងមិនទាន់និយាយថាបើសិនជាការជួបគ្នានៅប្រទេសប្រហែលជារីកណាស់ឈានទៅដល់ការដាក់សម្ពាធយោបាយទៅយើងមិនទាន់ដឹងទេចា៎លោកអង្គក៏ថាការដាក់សម្ពាធពីសហគមន៍អន្តរជាតិយន្តការមួយនេះអាចប្រើប្រាស់តទល់ជាមួយនឹងរដ្ឋាភិបាលកម្ពុជាសប្តាហ៍នេះចា៎យើងមិនអាចទៅគិតពីថាវាមានផលប៉ះពាល់ទៅសម្រាប់ប្រទេសមួយមួយនៅក្នុងពិភពលោកគឺទីទីអមេរិកាស្ថាប័នតាក់ទងគ្នាការរកស៊ីចូលគ្នាឬការអភិវឌ្ឍជួយគ្នាទៅវិញទៅមកប៉ុន្តែបើសិនជាប្រទេសយើងស្ដាប់នៅតែឯងពីសង្គមអន្តរជាតិនោះគឺវាមិនខុសអីពីសង្គមទីក្រុងអូស្ត្រាលីជួយយើងណាយើងតែទៅរកនៅយើងហាក់ថាជួបឯកតោនៅរឿងពិភពលោកតែបើសិនជាយើងមកបាទគិតថាយើងគិតថាដល់អាចទៅមុខទៀតអ្នកវិភាគយល់ឃើញថាមានតែសម្ពាធពីអន្តរជាតិនឹងការទៀមទាត់តស៊ូមតិទេដែលអាចប្រើប្រាស់ទប់ទល់ទៅនឹងរដ្ឋាភិបាលបកប្រជាជនកម្ពុជាសប្តាហ៍ហើយម្យ៉ាងទៀតជាប្រយោជន៍ដើម្បីកុំឲ្យកម្ពុជាផងខ្លួនយ៉ាងជ្រៅឆ្ពោះទៅរកអំណាចផ្ដាច់ការនិយមដែលព្យាយាមដើរចេញពីគន្លងប្រជាធិបតេយ្យដោយនេះហើយម្ចាស់ឆ្នោតចាំបាច់ត្រូវប្រើប្រាស់ឆន្ទៈរបស់ខ្លួនដ៏មុតមាំការពៀរប្រយោជន៍ជាតិខ្មែរស្វែងរកការបង្រួមជាតិផ្ដល់ឲ្យកម្ពុជានៅពន្លឺនៃការអភិវឌ្ឍប្រទេសដ៏ពិតប្រាកដមួយនាងខ្ញុំបញ្ញាភាវិទ្យុ CMN នាងម្នាក់ស្ដាប់ជាទីមេត្រីថ្ងៃនេះវិទ្យុ CMN មានកិត្តិយសបានអញ្ជើញលោកបណ្ឌិតឌីការ៉េតដែលជាអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាពិភពលោកមានទីស្នាក់ការកណ្ដាលនៅទីក្រុងប៉ារីសប្រទេសបារាំងសូមអញ្ជើញលោកមកវិភាគអំពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាដែលកំពុងតែតឹងតែងខ្លាំងបន្ទាប់ពីរដ្ឋាភិបាលហ៊ុនសែនគណៈបកប្រជាជនកម្ពុជាបកកណ្ដាលអំណាចបានបណ្ដេញ NDI វិទ្យាស្ថានជាតិអន្តរជាតិជាតិតៃរបស់សហរដ្ឋអាមេរិកចេញពីរាជធានីភ្នំពេញតើលោកបណ្ឌិតលោកមើលឃើញនឹងវិភាគជូនលោកអ្នកស្ដាប់ស៊ីជម្រៅមើលឃើញយ៉ាងម៉េចចា៎យើងខ្ញុំសូមជម្រាបសួរលោកបណ្ឌិតជាមុនសិនចា៎ជម្រាបសួរលោកបាទមានសួរនៅស្រីមើលទុំបាទសួរបងប្អូនអរគុណស្ដាប់ជុំ CMN បាទចាអរគុណលោកលោកនាងខ្ញុំជម្រាបជូនអំបញ្ញមិញសូមអញ្ជើញលោកបណ្ឌិតវិភាគជូនលោកអ្នកស្ដាប់ខ្ញុំមិនមានការផ្ទះផើលអីប្រមាណទេណានៅក្នុងរឿងលោកហ៊ុនសែនប្រកាសឲ្យក្រាបណាអង្គការសាព័ត៌មានវិទ្យុខ្មែរឯករាជ្យអីបាននៅក្នុងស្រុកហ្នឹងខ្ញុំអត់មានឆ្ងល់ទេបាទពីព្រោះអារឿងដែលគាត់លោកហ៊ុនសែននឹងគាត់ចង់បំបត្តិសម្លេងរបស់គណៈបក្សសង្គ្រោះជាតិចង់បំបត្តិការតិទៀនទាំងអស់នៅមកលើរបបរបស់គាត់នឹងលែងគោរពគោលការណ៍នៃសិទ្ធិសេរីភាពសាធារណៈនិងលទ្ធិប្រជាធិបតេយ្យឲ្យបានអស់នឹងគឺគាត់មិនទៅធ្វើហ្នឹងឯណាគាត់ធ្វើតាំងពីឆ្នាំ2013បន្ទាប់ពីគាត់ចាញ់ឆ្នោតនៅក្នុងប្រទេសកម្ពុជាឆ្នាំ2013នោះគាត់ធ្វើតាំងពីនោះមកគាត់ចាប់អ្នកតិទៀនដាក់គុកអ្នកតវ៉ាគាត់បាញ់នៅកណ្ដាលខ្នងចោលហើយដូច្នេះហើយវាមានអីថ
thôi chụp bùa lúa con sen cứ cơ bản to ca để cơ bản thôi bảy bốn tháng năm hói nhá đầm bấy cầm tích đầm bấy bầm bắt sầm lấy cho bỏ cái nắp vào phải trắng cứ cái nắp vào sầu chết sập thay nè tôi thấy âm nhạc ấy phái đi ca để phái cứ có bản đánh ông ca mà được chẳng mẹ ta mũi đi mẹ ta ăn đi ai mũi đi nhá nghe ông ca mũi tiếp thay thay nhau cho có bản chung cái một chiếc hay có bản đánh bốc lực ăn đi ai nhá ở trên bị sập đời dược lẽ ha anh đi ai nâng lụ loan khăn ông cách tạp tây khăn ông đồng bào rồi thả bị bao cảm gì ca chào bà căn nâng cứ chỉ ca chào bà căn thông ngôn à hai ca bẩn đánh bộc lộ gặp mấy căng on ông tranh bị sập là biết nâng à bởi cả miên sắp đáp ca bẩn chua lọ lời cả miên sắp đáp ca to phải được không anh nâng việc đấu chia kê bẩn đánh chua nổ cất để bám vào cất cha là căng nga này không phải chơi kêu chồng cứ bẩn đánh trao chồng nâng hai để dương khơi thả chỉ rước mà thôn thô, nóng rước mà dỗ bái, bỏ lộ con dài. Rước mà thôn thô nâng tiết, dương mưu tới dương khơi hài. Thà cái át đá tức đó, cả tắt tốt từ mùi xã rốt ẩm rịch. Khi nhóm, mình chào bậc căn ra xã rốt ẩm rịch nó là ồ, trọc ấy tức nhóm, mình chào bậc căn hóa rước nâng tế. Khi nhóm dục tà bì, ca để dương mưu khơi. Rước đời lộ con dài, xâm rạch chất nè, bỏ bắt vô tầm miền, rồi bỏ ẩm rịch, nơi bà tế Campuchia nâng. มันเหมือนติดนางนางขายใบจับขายใบนั่นได้ขายขายเสียหาหนึ่งได้มาเมื่อไรตั้งปีขายมากระปีปอนดับผมเปิลเนื้อขายมากระปีปอนดับผมเปิลลูกคนใช้สำหรับเด็กเหมือนจีเอาเกี่ยลูกเจ้าเนื้อกำไรที่สองมาจุดเรื่องตัวเชียงกู้กับริ้งกังหนึ่งตัวเชียงกู้ขายไปหาท่าเป็นวิธีสองมาจุดชมามองโกเอาโกสันติเนอร์รู้ท้อยข้างชื่นติดติดบรรลุคนแสนบัญชีเอาบัญชุกกาซอมชื่นโรเวียงกองมารินชื่นติดอเมริกันนั่งกองชื่นติดทำไมดูที่ฉันชุบเชิงหรือเปล่าประโยชน์เลยไอ้ประโยชน์เลยทั้งเรียบจำกาบอชนาวเถือกากำลังแต่ตัวของเราเองนั้นหมกกาเตี้ยซ้อนสักสิชั่วโมงถ้าเราเรียบจำกาบอชนาวแล้วมีเยอะเด็กนั่นแหละสวัสดิ์ที่ไปจับยกเลี้ยงจังจังมาเวียอัดในเวียอัดสองหายสองพอลนั่นกาจังบัดขนมเรื่องอยู่ที่ขนมเรื่องน่ารีบจำสามจุดยาน้องเต๋อปะเนี่ยเอาเงี้ยเลยสุดท้ายที่เกี่ยวแหล่งเงินไว้ตั้งใบบันดังปวดสมาร์ทจุดกองตัวอเมริกันนั้นเอาต้นเช้าขึ้นมาบ้างแต่นั้นเด็กขายมาคาราปีปอนด์ดับผมเปิลดอกขายเมซ่าขายบุญปีปอนด์ดับผมเปิลก็บ้านมันเหมือนชกสกรรมเพียบในกรมที่เห็นอเมริกันเนื้อขนมเป็ดกับกั้งเอาท่าซีบีสบาสีบีนั้นคือเชียร์ไปสกัดกำระบบที่เฮียนเชียร์ตะกำเมกังได้มาช่วยและรีบจำก่อสร้างอบกอบเซ็งๆในขนมเรื่องมุสทั่วโดยเฉพาะการสลาโดยเฉพาะเฟื่อมันตีเพียบ้าและโดยเฉพาะช่วยเฟื่อเปลือกขนมไอ้อันนั้นเนื้อขนมตีสกายนะคือเนื้อขนมกำวิธีนั่นเองแต่คนใช้แต่ถ้าไอ้ชุบตึ้งไว้ให้บกุลอยู่ที่บอกไม่กลางของมันในขนมกำวิธีนั้นตอนที่มีสกายเปลี่ยนเราโยกเลยทำไมปีใครเดินมีสารนะโดยเฉพาะกระปงยังการบ้าของการที่ช่อมซ้ำสับนะยังการทุบเลือดเรื่องเจ้าดักนอนจิจูนครึ่งยันในขนมสบายอันจังเวียอัดมีนไอ้เจ้าต้องนั่งแรงสกามพิรบบปุกเอาตัวอเมริกันจึงตึงตีอเมริกาเรื่องมุ่งเลยจุดเด็กกูเอชมองกีบางสู้อยากจะใช้บางสู้ตือในกระทรวงการเปียปฏิบัติมันลูกไอ้สุดเกียรติไอ้นั่งจีนนอมเปียกระทรวงการบริเวณนั่งสุดท้ายได้บางทีมันชุบให้มันดังพวกบุคลิกในประชากรรมซีบีนั่งนะลูกสุดเกียรตินั่งชลธาอันนั้นลูกจอนั่งสุรธาบาลนั่งเคยกระทรวงการเปียเกียรติแต่ต้องเรื่องอยู่ที่อันนั้นท้ายได้ลูกที่บังกันก็ยังบาดจ้ำก็ปล่อยประตีวิ่งช้าอ๋อนะปวดที่หัวไม่จังแต่สิ่งแผลซ้ำเติมยีเลนจังเลยบ้านในทำไปบ้านในทำเราเรื่องลูกคนสายหายหนึ่งกระทรวงการเปลี่ยนชีวิตเดียบังสุขชีวิตอะไรนะอ้อมยันดังเคยมันเต้นะเพราะฉันหายยังไม่เคยนะถ้าเปลี่ยนเมียนการมันจบสมรรถภาพในติดขนมฮัตดาวมาขายเสียหาน้ำขายเสียหานั่นนะประมาณละเจ็ดมื้อสลับใจเลือกเรื่องตรงนู้นตรงด้านจมูกหนึ่งเลี้ยวไอ้ให้เลือกตัวจูนรัดกรองจูนกางตบรับเปียดได้เปียดอันนั้นอพอนี้แต่สังเกตยกตัวไปข้างเปล่าเฮียนั้นแต่สังเกตยึดนั้นแต่ใบเตยจับเฮียนเลี้ยวสามสิบเนี่ยนั่นนุ่งได้โจมเอารวมรวมเชียนเป็นเลยตัดได้คำพิเศษ
คือกรณ์ตาจิกาสมได้มหัตฤกษ์มุ้ยปนังที่หลวงหลวงใส่ปัญหาเคยท่าก็เนี่ยกำลังอ้อมมินนันนับจมตัวน้องก้อนมาที่น้องเรื่องใบบัญชีการเลือกกองตัวเกิดมาปนังที่ไอ้ยืมมือยืมคืนตีเบียคืนฮะยืมจะแต่นึกสู้ท่าก็จะมาไอ้หลวงใส่ก็จังสู้ไอ้ไอ้จมล้อจมอ้อยปนังไงนั่นไอ้คืนจัง การเด็กก็ตั้งบกหลุดอยู่ที่อเมริกาตั้งปีไทยมาคราวเขามาดาวไทยนี่มือตะคืนท่าหลวงพ่อไทยนั้นก็มันเตรียมแต่เรื่องของบัตรที่สไลพิบนะไปเจอจนขมาเองนะข้าศึกวันที่เหมือนที่มันบอกเหมือนจำบันนั่นดิคือก็จองเรียกจำสถานและพิบจะลัดจอมมวยเจ้าดูจิตสังเกตนะเดี๋ยวทำไมเจ็บดักใบก่อนถ้าการนายต่อเดือดเทียนทั้งหมดมันนึกปลดไปกบขึ้นต่อ ว่าเขาจะตัวกว่าก็ทำเป็นแต่ก่อนมวยเดี๋ยวนี้อาจจะร้องเสียงเสียงเสียงบ้างเราส่งไปที่อวิติกรรมเสียบ้างเราจะเอาตัวลูกก็เอาเนื้อเรื่องนั้นต่อติดจนมัดแบบปั้นนั่งเตะได้ตามเหมือนเดิมแต่ยังถึงร้องได้ยังถึงชุดได้ถ้าบรรลุคนแสนมันก็สังเกตประการสถานและเพียบสังเกตถ้าบรรลุสังเกตตุ้มหมอกแมนนะขยมอดเชื่อท่าลูกคนแสนก็ได้นะในเตี้ยในเชียร์ในกรมตัวก่อนนั่งก็ได้ อาจมีจุ๊บจีนหรือขนมอะไรแทนการบอกลุงที่ผู้จีนต้องเคลมมือได้ไหมอาจตุ๊บเรียวดาวเป็นภูมิเพียขมายืนตะมูดมั้งเดี๋ยวแบบจังให้บางท่าลูกคนสายทัวร์นั่งกอดทัวร์แต่การมือเดี๋ยวกอบเดี๋ยวขนาดอยู่ที่มั้งคือทุกท่านทุ่มบอมพอดนั่งคือยืนกัดลุกติดขมายตะมูดเราไปเชื่อขมายต่างอ๋อเนี่ยแต่หนึ่งเตอร์สลับได้อภิญญาเนี่ยแต่นั่งให้บางท่าสมเอาบอมโอม นะจนถึงเจ็ดอันนั้นก็เป็นการนำเงินเต้นอันปีอะไรอนาคตบ่ปฏิยุทธ์บัตรเจียนแต่กู้กรมตรวจหลวงคนแสนอันนึกน้อมนั่งนั่งต่อติดอยู่ที่สมองคนได้เพียงยันจะบอกเราปนังได้เข้าเรื่องนั้นแค่วิธีสมอันสมทรานอกคนได้เจริญเจริญจึงกู้โลกมันดึกดีกระเด็ดเจียอนุประเทศในคณะกรรมการปรุงแรงกรรมพิเชียพิภพโลกอเมริกาสนาการในกรงปารีสประเทศบารังในโลกบานประดับบัตรวิเพียใครเป็นตายเมียนคำสาสีจำเริญจุนโลกเนี่ยสำหรับบัตรเจริญนับปีนี้จะเป็นหนึ่งสถานการณ์นโยบายจง
ងបាទសូមឲ្យបានសុខសប្បាយបងប្អូនចាអរគុណលោកបណ្ឌិតលោកអ្នកនាងមនអ្នកស្ដាប់ជំនរួមចិត្តខ្មែរចិត្តទីមេត្រីសេចក្តីបំភ្លឺរបស់លោកបណ្ឌិតឌីកេតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាអំបញ្ញមិញជាបទវិភាគឆ្វេងយល់ឃើញរបស់លោកដែលថាបញ្ហាធ្ងន់ធ្ងរអាចនឹងកើតមានលើប្រជាជាតិខ្មែរនិងប្រទេសកម្ពុជាបើហ៊ុនសែននិងត្រកូលហ៊ុននៅក្រាញអំណាចដោយប្រើល្បែងនយោបាយបង្កាត់ភ្លើងសង្គ្រាមហើយពន្លត់ភ្លើងសង្គ្រាមដោយខ្លួនឯងនោះក៏ប៉ុន្តែព្រឹត្តិការណ៍ជាក់ស្ដែងដែលថានឹងកើតមានមែននោះយើងនៅមិនទាន់ឃើញថានឹងទៅជាយ៉ាងណានោះទេគឺមានតែព្រះធេរានុធេរៈគ្រប់ព្រះអង្គលោកតាលោកយាយលោកពូអ្នកមីងលោកអ្នកនាងមិនអ្នកស្ដាប់គ្រប់រូបដែលជាប្រជារាស្ត្រខ្មែរគ្រប់ស្រទាប់វណ្ណៈនៅទូទាំងប្រទេសកម្ពុជាយើងនាំគ្នាចាំសង្កេតតាមដានមើលតទៅទៀតដោយប្រុងប្រយ័ត្នចំពោះស្ថានភាពនយោបាយនៅកម្ពុជាសូមមេត្តារួមគ្នាតាមដានឲ្យបានជាប់ជាប្រចាំកុំជឿពាក្យឃោសនាដែលថាកុំទៅខ្វល់អីអារឿងនយោបាយនោះទុកឲ្យគណៈនយោបាយគេធ្វើទៅមកយើងជុលកែវក្លែមស្រាវិញសบายជាងមកយើងនាំគ្នារំញីកែងជើងកុំខ្វល់មកយើងទៅសមាធិគិតទៅពីសាងកុសលល្អសម្រាប់ជាតិក្រោយក្រែងបានទៅកាន់ព្រះនិព្វានជាដើមឡាក់លោកអ្នកនាងមិនអ្នកស្ដាប់ជាទីមេត្រីខ្វល់រឿងនយោបាយនៅពេលនេះគឺសំដៅក្នុងការចូលរួមចុះឈ្មោះបោះឆ្នោតឲ្យបានគ្រប់គ្រប់គ្នាហើយខ្មែរគ្រប់រូបនាំគ្នាទៅបោះឆ្នោតកម្រិតខានទោះបីប្រឈមនឹងបញ្ហាលំបាកលំបិនយ៉ាងណាក្តីជនរួមជាតិខ្មែរគ្រប់រូបជាទីមេត្រីបើខ្មែរយើងម្នាក់ម្នាក់មិនគិតអំពីរឿងនយោបាយទេផលអាក្រក់ពីការដែលគេធ្វើនយោបាយជំនួសយើងនឹងស្រោចមកលើខ្លួនយើងវិញជាមិនខានមកលើកូនចៅយើងមកលើក្រុមគ្រួសារយើងគ្រប់គ្នាគ្រប់ក្រុមគ្រួសារជាក់ជាមិនខានពិសេសនិគមជនជាតិយួនរាប់លានអ្នកនៅកម្ពុជាគេនឹងបន្តធ្វើនយោបាយជំនួសយើងគេនឹងបន្តគិតជំនួសយើងពិសេសអាយ៉ងយួនគេនឹងបន្តដឹកនាំយើងឲ្យបានសម្រេចទៅតាមតែគន្លងផែនការមិត្តភាពម៉ឺនឆ្នាំរបស់ហូជីមិញក្នុងការដាក់កម្ពុជានិងប្រទេសលាវទៅក្នុងសហព័ន្ធឥណ្ឌូចិនដែលឲ្យស្ថិតនៅក្រោមការគ្រប់គ្រងផ្ដាច់មុខរបស់យួនប្រទេសវៀតណាមគឺគេបានធ្វើជាបណ្ដាបណ្ដាហើយដោយចេញពីការបង្កើតតំបន់ត្រីកោណអភិវឌ្ឍនៅភូមិភាគឦសាននៃប្រទេសកម្ពុជាសព្វថ្ងៃ
លោកអ្នកនាងមិនអ្នកស្ដាប់ជាទីមេត្រីប្រដ័យជគុណសូមសរិទ្ធនៅប្រទេសកាណាដាជាអ្នកសម្របសម្រួលនៃកម្មវិធីពិភាក្សាប្រចាំថ្ងៃពុទ្ធនៃវិទ្យុសៀមអិនបានវិលមកជួបលោកអ្នកនាងជាថ្មីទៀតហើយតែថ្ងៃនេះប្រដ័យជគុណនឹងលើកយកប្រធានបទសំខាន់មួយមកសាកសួរលោកវាគ្មិនគឺលោកអនុបណ្ឌិតសេងសុផាន់ផ្នែកវិទ្យាសាស្ត្រនយោបាយនៅប្រទេសកាណាដាដែរដែលផ្ដោតអំពីគោលការណ៍នៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជា តើសមាជិកសភាទាំងหกสิบปีรูปในกรมปะหลุ่มแสนบ้านหนึ่งกบตรงบรรทออรมโลกรัฐธรรมนูญกัมพูชาเลยจำนวนอย่างไรคลาสขนองการอนุมัติเลือกวิสาหกิจกรรมจับจังไรในเปิลปัจจุบันนี้ดับใบเทียบจำนวนตุสดาเยื่อเข้มสมัญเจริญลงแนวเนียงตามดามสับกิจเทียสาสมนวนนั่งจำไรแต่ตามลมดับโดยมิตรัยส่งท้าทายกรมคณะกรรมการสาธิตไม่มาพูดยิ่งยงผล ประสาทจังอ้อได้ทำด้านสำหรับบรรดาอินทรพรหมียนคัมภีร์ได้จีบภาษาอังกฤษสี่อันสองมือดองทำเพียบบานจูแต่จูจมวยหนึ่งบองเขาเซนสปอนได้จีสถาปนิกองค์การได้เสียรถให้บองก็บานศึกษาปุ่งปูพองได้อนุบันดัดวันนะให้เพียบบันดัดนำคราวคราวเทียบนำคำจังคำให้ยืนแต่จีภาษาแต่ตัวหนึ่งสุดบอสนอตเจ็บปวดนกคราวเทส นี่คือชีพีที่ดอกปมไว้หายจังสะสัวในดอลอัมพีลทิมวยมวยแล้วดักนอมในขนมปฏิหิมวยในมวยนั่นคือเนื้อคลาสต้องก็โจจัดแบบคอมมิวนิสต์ยมจังเขาปฏิคลาสต้องโจจัดแบบสังคมนิยมให้ปฏิคลาสแบบปฏิเจตุปไตยจังสัวดอกมันเจียธาเอาไว้ทุกได้เจียดอมไลลทิปฏิเจตุปไตนั่นก็ขณะจะทำสำหรับฝ่ายกลุ่มของที่กรมสการะให้สอบเยี่ยมสัว ผมไม่บอกโอนหรือเปล่าแต่ตามด้านสตาร์ปิจิเซียมอันจีริงรอลไงสำหรับสนูดันลูกโอนหลักล้านคือมีตราสำคัญนะเยอะขึ้นจากเข้าปุตตะสนาปุรีนัมปีมัชเชเนียประเดปเตียมัชเชเนียประเดปเตียนั่นคือมีในทางการดาเยสเยสมันเต้ให้ทางการดานั่นคือจะแปลต่อเปลี่ยนเปลี่ยนให้นั่นเองการปิภพโลกในนโยบายก็คืออาภิวัตในโลกทางการดาโดยเคลียร์ ต่อไปจะผู้สดำในยมตัวกับผู้ช่วยในยมนะเกจานในกรงนั้นในการแก้ว่าผลิตคอลไอเดโอโลจีมโนคอมพิวเตอร์ในยมไปเกจานยีผู้สดำในยมผู้ช่วยในยมเกจานเนี่ยสาวเชียวในยมไปยังหาทางเนี่ยวิจิตรในยมไปเกจานยีทางเนี่ยสดำในยมจานเชียวเนี่ยแต่ตัวดำไล่ฉบับวิจิตรปฏิกับวัชนอด ให้ผู้ช่วยยุ่งจานได้เนี่ยแต่เรากำหนดมุ้ยคือยุ่งยุติทัวโดยยุติทัวนั้นอ่ะเป็นวัดตะเกียร์ระบบคอมมิวนิสต์ให้นึงระบบสังคมแบบสังคมเป็นก็สาธิตนารอดเช่นกันตั้งแต่กำหนดระบบเนี่ยปลายที่เดิมตีนั้นคือดับใบช่วยมนุษย์เตะแต่ดับเป็นเนี่ยยุติอนาวัตเตะอนาวัตเขา เมียนการสำหรับมนุษย์เมียนการเบียดเบียนมนุษย์โดยยังดังไอ้ยูจะหอสมัยค่ะเมียนมนุษย์ปีเนี้ยเตอร์กับมวยเมียนปลายเชื้อเมียนดามเชื้อเมียนปลายเชื้อหกดามเชื้อหกปลายให้ปีเนี้ยนั่นคือจะมันเปลี่ยนหนึ่งปีเมียนเนี้ยกี่เมียนปลายเชื้อหรอแต่เมียนเนี้ยเตี้ยปีกาปลายเชื้อให้สมนุษย์สัตว์ปลายเชื้อนั่งกูแต่อ้อยเนี้ยถึงปีหนึ่งสมาร์คเนี้ยหรือก็กูแต่หนุนนาแบกบานปะนะหกปะหนึ่ง แต่ตามสมัติเพียบเรียนครูนที่ใส่นึ่งตะบานวิบวัดเจียกรมนัดท้อมอ่ะปุกกรมนี้เกี่ยนยิ่งท่ามันอ้ายโนนาใบบานหายโยกเรียนครูหน่อยพอเนี่ยได้เนี่ยปีกาได้เจอหนึ่งเหมือนอ้ายเมียนสมัติเพียบตะใบใกล้เจอหนึ่งบานสมานึ่งเหมือนได้เจออ๋อเลยจังปุกได้กรมนัดกรมนี้นั่งเกี่ยเกี่ยเจือท่าเนี่ยได้เจออ๋อแต่ตะใบหายโยมาใจเคลียสมาเคลียจมุ่ยเนี่ยได้เจอปีกาปัจจัยเราไปโยต่างอันวัดอันเนี่ยได้จ้องยิ่งท่า อันนี้ได้ปิการนั่งเหมือนเป็นปิการที่คือจะมนุษย์เชื่อปัตตาเมียนปะปูอย่างนั้นให้อัดคอมเทกาได้ปัตตาเมียนจำนายสมาร์กได้กลายหนึ่งไอ้ได้อายุติทั่วการนั่งสำหรับการอนุวัตแบบกลุ่มนี้ปัตตาเนี่ยเจตับไตเกี่ยนเพียบประกอบในยมจานเจียงเกี่ยนเพียบประกอบในยมจานเจียงอย่างมัดพิทาเยื่อเตาดอลมนุษย์เตาตามแค่จะเมริตโตเครซีคือเมริตโตเครซีคือดอลแต่เลือดดำไหลหรือว่าสมาร์ทเพียบโอเคนะการนั้นเนี่ยนั่งเกี่ยนเพียบสมาร์ทเพียบเทือกบานจานเกี่ยนตัวพอลจาน ให้สมัติเพียบนั่งเวียนเมียนอย่างสมัติเพียบเหล่ากายสมัติเพียบเหล่าจัดนั่งสมัติเพียบเหล่าจุ่มแน่ใจดังจังการนาคีเธอบานจานเกตีตัวกูตัวแบบพันพอลจานให้จำนายเกตีตัวบานให้เกี่ยวกับใจเนี่ยปีกานั่งคือคีสันดานจัดสมัติจัดบอกเกตีเยอะมาไอ้ตะคอมที่บานเลยจังเกตบานเจียนเมียนสังคมปีจิตตะปไตให้ดำใบอ้อยเนี่ยนั่งใจเตอร์เนี่ยได้เทียบปีกาบ้านเยอะมาไอ้ตะซอมมาในรถเมียนเจียตูกระดาดำใบอ้อยเนี่ยนั่งบองตัก
Nhưng tới đầm bầy vô tạ nướng tới chết nhẹ đại kia sắp xoay chiếc. Ồ. Cái này chẳng thấy bàn chìa nơi bà tê Amrích, Canada, Australia ấy nướng kì áp dụng vật một lời nướng. Cứ kì nó tới chết mà nó đã tụ phô lập hiệp vì cá đại vì cá chương rồi còn nhẹ đà chia sạch trái mềm mai ấy chẳng. Chạc bật thịt cha ấy chẳng chạc chủ rí chẳng kì nó tới chết chẳng. Bạn thấy kì đại nhô mô bì nhẹ đà miền đại chương ở đây kì không thể cá nướng hay mình bọc không kì thế. ก็เลยจะกระตับกระเตงบอกปวดร้อนคลองตาจุยเนี่ยเตยนะแต่ว่าโกมันนี่เกี่ยวกับคอมจังมันยี่สมัยขมายกับหอมยังเคยยี่เกี่ยวเหมือนนึกหมดอ้อยคือการรวมคนเดียวให้บานพอยกมาได้รวมคนเดียวตอนแต่ปุ๋ยเหมือนนึกดำปอยในซ่าคอมเธอการตอนแต่เนี่ยวิจิตรชวนดาวเกียร์มาจับดำศอกนึกคอมเธอเลยจำแต่ตัวพอให้เคยกินไปดักน้อมให้สำลับเนี่ยดำปอยในซ่ากลายเนื้อนำไปโยต์อันวัดอันวัดบานตามแบบโกมันนี่หนึ่งจังคือองค์กันนะเราแต่อินดอสเราแต่ควบคุมทางที่จะทำได้คือหล่อให้เรียนชิบประกอบในยมจานให้จุดเล็กหล่อโครงการไปวัดที่จะทำได้โดยแต่ละองค์มันส่วนนั้นคือการบอชนอตยังไงต่ำไล่ในจะทำได้อาจมีต่ำไล่แต่บ้านดูตราแต่การบอชนอตนึงโดยเสียไรหนึ่งจุดเด็ดทอบัดนั้นแต่การบอชนอตนึงมันเสียไรจุดเด็ดทอที่อันนึงมันหาทำจะทำได้ก็นั่นยังหาทางจะเอาเลยก็เอาฟาซาดดิโมคราซีแบบปลายจะขมายเยอะมันเลยจะจะทำได้แต่สมบัติแต่เทปเปิดคือกรมนิพพานกาจังการบอชนอตโดยเสียงยศทวนนึกจิตสองด้าได้เข้มกันนะยศท้าเจียเกี่ยคล่ำระบบจิตตับไตตามสนุนได้ระบบมันสูงขนาดกันนะนักลงพุทธศาสนาในเย่ปีทับไตใบมั้งกันนะทับไตใบโดยเจียอัตตาทับไตโลกาทับไตธรรมเมตทับไตอันนั้นเมียนพุทธศาสนาโยต่อศึกษาเอาขนมการดักนอมปฏิมุ่ยมุ่ยวิอาเมียนเปียปอนไอดอลดมลายปีเชียทุกปไตยด้วยน่าน่าในขนมพุทธศาสนายังยังจันบันเยปีพิเวจิเมดักนอมหรือก็ประสัตถิพิเวจิเมดักนอมยังจันเยแต่ละตัวสิบกับริจทัวนั่นก็ตอนได้ทัวเกี่ยวกับทุกปไตใบหนึ่งกำหนดเมียนสาระสำคัญนักลงนโยบายได้ประปุโรสันได้หนึ่งได้ประปุโรสันได้อัตตาทุกปไตโลกาธปไตโทเมธปไตเหมือนกันขณะปัญญาเพจันประสบองศาเวรกับปุถุศาสนิกชนนั่งสันบอกสายข้อเตะข้อต้องท่าไม่ต้องท่าอัตตาธปไตคือยกครูนายจะท้อมก็ในท่าเคยไปย่อยเจอครูในจังนั้นนะไอโลกาธปไตโยกปุจิชนจะท้อมไอโทเมธปไตโยกทัวจะท้อมอย่างไรไอกอดบอกสายท่าโลกาธปไตนั่งเติบปุจิธปไตแต่เป็นการบอกสายนั่งคือการโยกจะหล่อเนยโยกข้อเตะเราลองทัวปุถุศาทัวระบบอะไรจะจวนตัวไปอัตตาธปไตโลกเอากระไรนั่งโลกกิเลสราชทัวร์หนึ่งโยครูนจะทอมนึงโลกอเมียนโลกเพียรตุสัมมาไอเจตเต้นั่งมวยให้มวยเจตโลกาเทปไตคือปัจเจจวนนั่งเมียนจำเลยเจดังสำเร็จเพียรจะเมียนสำเร็จสองนั้นปัจเจสองเจริญสองโดยเป็นโลกสำราญนักนองเทวิธีกรรมสองกับกรรมนองมันน้องเจริญสองเจโลกาเทปไตไอเราเป็นทอมเมียเทปไตนั่งคือโลกอายุทัวร์เจทอมทัวร์เจครูระบายยิงหรือเปล่าอเมียนบอกก่อนนะเจครูเลยคือโยบินได้หนึ่งทัวร์นั่งเจครูอันนี้เจทอมเมียเทปไตปัจเจไปยิงโยมองปลาในขนมวิสัยโลกไก่ยังหาโลกไก่ได้จ้าพอในโยบายรัฐดังนั้นประเทศกี้จะเรียนโลกไก่ดิพอปวดศาสนาจะเรียนพอดโลกยังได้โลกเรียนอ่อยยิงรู้จักตกตกตึงบุญกองหนึ่งคือการชาชีสลับหนึ่งคนได้รับเป็นนโยบายคือเรียนมนุษย์อ่อยใจเลยอยู่บนขี้เนี้ยอ่อยใจจุยขี้เนี้ยดิจิตทัวโลกไก่ดิขณะยังดับไปยังโยมาปราจิตทัวโลกไก่บ้านคือเตียงอัตตาเทปไตยเตียงโลกาเทปไตยนั่นคือสำคัญนะดับไปอาภิวัตนาทิปิจิตเทปไตยตามแบบทอมเมธเทปไตยไปปัจจุบันนี้ทำไมยังการโยงทาสำเร็จเพจานคือขี้เนี้ยนะสำเร็จเพจานคือครูนขี้เนี้ยบอกครูนอันว่าตามนาทิปิจิตเทปไตยไปบอชนาดึกได้ยังไงนั่นฟังแล้วอัตรำตรายคือมันทำใจไม่มันเครื่องกันนะถ้ามันทำใจกลัวไอ้ในขนมลัทธิปิจิตับไตสกมาเยอะนั่นคือโยกรถทอมนุ่งจะทอมไหมมันเม้นโยกสำเร็งเพียชานจะทอมไหมอันนั้นสมัยตำนานเรียกยังไงภายใบลุงนั่งเพียครูนล่างไทยเมียนข้าวแต่โยในซอมมันจะกาล่างในขนมปฏิกรรมปิจิลัทธิปิจิตับไตในกรรมปิจิมันเม้นโยกสำเร็งเพียชานจะทอมได้คือโยกรถทอมนุ่งจะทอมอันนั้นสมัยจะบ้าเพราะไอ้เพราะรถเพียเยอะนั่งแก้วดิเตปัญญานั่งการลังไปใช้ในการรัฐธรรมนูญกันเหมือนเมนในติปัญญาหนึ่งการมนรัฐธรรมนูญนะเหมือนฮะรัฐธรรมนูญประกาศมาให้เอาในติปัญญาหนึ่งเกี่ยวกับเนี่ยการทำวิสัยทัศน์กรรมอนุมัติใช่ไหมเบียดตามตรังให้คนตายเนี่ยได้กิตาใจรัฐธรรมนูญหนึ่งเกี่ยวกับน้องอย่างไม่เนียมน้องฮะเตียงในติปัญญาเตียงในติปฏิบัติหนึ่งตุลาการนั่นคือสุดทับในความรัฐธรรมนูญออกเนี่ยอันนั้นสมัยยังโยยเมียนสมาธิเทนึงโยเราจะบางอะไรนึงสมัยตำนางเรียกเตียงรอยไปใบรุ่งยวนกลมเกิดกลมกระทะสูตรไอเมียนหกสมใบก็ไอ้กึศเลือกใดเลือกใดยันนะ
อันนั้นยังอัดกรุปรัฐธรรมนูญเนี่ยให้มันเป็นเรื่องลัทธิปฏิเสธตายในการปฏิเสธได้ให้ลัทธิปฏิเสธตายนั้นก็มันดังเยโยโมเดลปฏิเสธนาเนี่ยปฏิเสธไทยปฏิเสธฟิลิปปินส์ปฏิเสธอินโดนีเซียมาเลเซียมาสบายเยอะก็เกี่ยมถึงจังเลยคือว่าบัญชีสำนักก็บัญชีหลุดได้เนี่ยนั่นอ๋อคนเช้าได้บอกบานบอกใส่อังกฤษลงลายปฏิเสธตายให้ยังกบาลสะสมได้ดอลเตะตัวหนึ่งทุกตายใบหนึ่งของพระพุทธศาสนา โดยที่บองคลอบศักดิ์สิทธิ์มากระทบศักดิ์สิทธิ์คลาคลาเจตโตนึงอัตตาทุปไตยอัตตาทุปไตยถึงใบนั้นคือมาจับรอมจำเลยในครูปัญญลขนมธนาปะก็ปัญญลอัตตาทุปไตยนั้นบอกในเยอะคล้ายๆต้องคือยังกระทาครูนัยนั้นคืออจานักนอมไอจังอจานจังนั้นนะปะหรือก็กรมครูนเทวไว้มันเจ๊คอก กรมดนตรีถ้วยเข้าจังอันนั้นคือโจลกรมหรือว่าครูนให้ลูกการถ้วยตายนั้นตุ๊กใบเชียยืนเอาเมียนสำเร็งคลางเมนสำเร็งคลางหรือก็สำเร็งเพชรานหรือขนมสุเพียงเมนมันประกอบทัดเตาไว้มาสมพุทธศาสนาจำนวนมวยท่าทอมเมียถ้วยตายตุ๊กใบเชียเมียนสำเร็งติดกระดอยปัญไตกีกาปีสมบัติเชียกาปีกรุบแบบยางใบเตะตัวหนึ่งสมบัติเชียอันนั้นคือเชียทอมเมียถ้วยตายจำนวนนั้นก็ขอให้กรรมที่ยืนก็สมแทนคมกุญแจเหมือนกวนยมมันติดสันยืน สำหรับลูกแม่เนียงมันเนสดับอยู่ที่เมตรีมนต์หนึ่งเป็นจอบกรรมในทิพย์ทรายในเปลือกนี้ขย่มในสารมหนึ่งสหการีระบายยิงขย่มส้มทลายอำนาจกุญยางเชื่อเชื่อจำปัวกายกจัดตุกดะตามดามสดับระบายลูกแม่เนียงหนึ่งส้มจุนโตเอาลูกแม่เนียงหนึ่งเป็นเนสดับจังอ้อจวบแต่ปุตตะโปแต่บุญประกาศก้มไปเคลียร์เคลียร์ลาย